여러분 안녕하세요. 와이프의 히포입니다. 오늘은 제가 이 비비탄총 한 가지를 갖고 왔는데요. 보시면 이제 뻑뻑한 소리가 나고 이 슬라이드도 잘 안 움직이죠. 이런 경우에 어떻게 수리를 하면 되는지, 그 장전이 또는 발사가 잘 되지 않을 때 어떻게 하면 되는지 여러분들께 알려드리도록 하겠습니다. 일단 이런 렌치나 아니면 이런 가위를 준비합니다. 저는 두 가지 다 보여드리지는 않고 저는 일단 렌치를 보여드리도록 하겠습니다. 지렛대 원리를 이용하는 겁니다. 슬라이드를 당깁니다. 그 다음 이것을 벌려서 지렛대 삼아 이곳을 이렇게 여기 뒤에 있는 탄창 슬라이드 부분을 잡습니다. 꽉 붙잡습니다. 그 다음에 앞으로 빼는 척 하면서 양옆으로 흔들어줍니다. 1차 분리가 완료된 겁니다. 그런데도 뻑뻑한 소리가 난다. 그러면 다시 탄창 부분을 잡고 위로 힘차게 빼줍니다. 이렇게 탄창이 뽑아지면서 이런 모양이 될 겁니다. 이렇게 비비탄총 안에 스프링이 있을 텐데 대부분 스프링이 빠져있지만 얘는 걸려있으므로 쳐서 빼줍니다. 그러면 이렇게 위에 있는 탄창과 스프링이 남고 밑에 있는 이런 몸체가 됩니다. 이렇게 뻑뻑한 소리 나는 이유는 바로 이 슬라이드에 녹이 슬었기 때문인데요. 요 윤활유를 여기 보이시는 이 탄창 부분에 뿌려줍니다. 그리고 나서 여기 안쪽에 보이시는 윤활유를 뿌렸는데 지금 여기 안쪽에도 윤활유를 스프링 안으로 넣어서 뿌려줍니다. 그리고 여기 앞쪽에 있는 슬라이드도 마찬가지로 한번 여기 보이신 여기 안쪽에 윤활유를 뿌려서 작동을 잘하게 해줍니다. 마지막으로 윤활유가 손에 묻으면 안 좋을 수 있으므로 이렇게 집게 같은 곳으로 잡고 전체적으로 윤활유를 한번 칠해줍니다. 그 다음에 무엇으로 닦고 그 다음에 잠시만요. 자, 이런 식으로 윤활유를 뿌리면은 좋지 않기 때문에 건져서 잡았을 때 꼭 물티슈나 휴지로 닦아내어 줘야 됩니다. 그 다음에 슬라이드 윗부분을 좀 먼지 녹슨 거를 물티슈로 보세요. 이렇게 때가 나오죠. 닦아주면 훨씬 더 도움이 됩니다. 때가 나옵니다. 이렇게. 그 다음에 때를 닦아낸 부분, 그래서 윤활유를 또 한 군데 뿌려줄 부분이 있는데요. 총구 아닙니다. 총구 안에다가 윤활유를 끝까지 쑤셔 넣어야 됩니다. 여기서 하나 주의할 점이 있습니다. 이렇게 당기게 되면 여기 안에 이렇게 구멍이 생기죠? 이렇게 호스를 연결해서 호스가 보시면 이렇게 나옵니다. 이렇게 하면 이렇게 들어갈 겁니다. 여기 안에 뿌려주시면 됩니다. 그러면 되게 다 잘 됩니다. 그 다음에 이걸 얇게 꼽아서 이렇게 해서 완전히 미끌미끌하게 해줍니다. 그렇게 이렇게 총 5군데가 4군데에 뿌려주시면 이제 이 총은 발사가 잘 되게 됩니다. 근데 하나 여기서는 해결이 안 되는 부분이 있습니다. 바로 총알이 잘 삐걱거리고 나가지 않는 증상인데요. 그런 증상을 해결하기 위해서는 보이시는 탄창 부분 쪽 이쪽에 윤활유를 뿌려주셔야 됩니다. 근데 꼭 이쪽에만 뿌려주시는 것이 아니라 이렇게 탄창 멈치를 내려서 여기 안쪽에 뿌려주셔야 되는 겁니다. 그래서 여기 있는 호스를 이렇게 안쪽을 향하도록 맞춰서 최대한 윤활유가 흐르지 않도록 뿌려줍니다. 그 다음에 탄창 멈치를 다시 재장전하고 이걸 합체하면 됩니다. 그때 꼭 빼먹으면 안 되는 게 바로 스프링입니다. 스프링을 빼먹었다가는 고장의 원인이 될 수 있습니다. 이런 훨씬 미끄럽게 아주 좋게 장전이 됩니다. 이 상태에서 탄창 멈치랑 전체적으로 윤활유가 묻은 곳을 깨끗하게 닦아내면 이렇게
깨끗이 닦아주면 새 총으로 변신이 오래돼서 녹슨 총이 연속 장전도 빨라지고 발사를 하기도 편해집니다. 하지만 이걸 하고 나서 좀 말려주신 다음에 사용을 해주셔야 돼요. 바로 쏘셨을 때 윤활유가 나올 수 있습니다. 총구에서. 하여튼 그 다음에 두 번째, 총알의 속도입니다. 총알의 속도를 빠르게 하는 것은 불법 개조이기 때문에 총알의 속도를 느리게 하는 법만 알려드리도록 하겠습니다. 저도 할 줄 몰랍니다. 빠르게 하는 거를. 그 다음에 이렇게 일단 아까와 똑같은 방법으로 위에 있는 부분을 분리하시면 됩니다. 이번엔 가위로 보여드리겠습니다. 가위로 이렇게 벌리시고 이렇게 뽑듯이 해주시면 바로 탄 스프링이랑 날아가면서 뽑힙니다. 보시면 이것이 지금 발사가 아직 안 된 상황인데요. 발사를 하게 되면 이렇게 스프링이 드러나게 되죠. 방법은 송곳을 이용해서 이 스프링에 있는 이 부분을 이런 식으로 움직이면서 늘려주는 것입니다. 허전하게 빡빡하면 총알이 세게 나가니까. 그러면서 자 보시면 이런 식으로 장시간 걸어두실 경우 총알의 속도를 느리게 하는데 도움을 줍니다. 자, 어떻게 하는지 알려드릴게요. 스프링을 이렇게 스프링 사이 꼽습니다. 그 다음에 길게 늘립니다. 그 다음에 이렇게요. 그리고 나서 하시고 나서 이렇게 걸릴 때도 있는데 이럴 때는 위를 한번 쳐주시면 이렇게 돌아갑니다. 그렇게 하면 총알의 속도를 느리게 하는데 도움을 줍니다. 그래서 제가 만약에 총알에 그 스프링을 넣지 않았으면 어떻게 되는지 보여드리겠습니다. 뭐 이래? 이렇게 됩니다. 이렇게 발사가 됩니다. 다시 돌아가는 기능을 상실하게 됩니다. 이렇게 됩니다. 이게 좀 멋있다고 생각하시는 분들도 계시더라고요. 없으니까 이게 스프링이 다시 이렇게 돌려주는 역할을 하는데 이게 없으니까 이렇게 됩니다. 멋있어요. 생각보다 이렇게 탁 연기할 때 딴딴따란 보시면 이렇게 딴딴 이 상태가 되죠. 총알을 다 쏘면 실제 총에서 그럼 딴딴 따라란 솔직히 보스가 누구인가 이런 식으로 말이죠. 근데 이게 스프링이 없게 되면 이렇게 뻑뻑해집니다. 스프링이 없게 되면. 하지만 발사를 할 때 쉽습니다. 다시 돌아가지 않기 때문에 그냥 당기고 이런 식으로. 크게 어떤 사람들은 이거 훨씬 멋있다. 탄창 뭉치가 되는 총보다 훨씬 멋있다라고 하시는 분이 있는데 멋있는 건 저도 인정합니다. 그러면 이번 영상 마치도록 하겠습니다. 그렇다면 여러분 안녕.